따자하오 오버스 아홉이에요. 어머, 어머. 마이크 나가버렸네. 안녕하세요. 그러면 중국어로 해보겠습니다. 둘, 셋. 따자하오 오버스 아홉. 와이니먼. 네. 머물지 못하겠던 내 곁이 같은 이 시간에 성장통만은 아니겠죠. 넘겨진 그 페이지 한 장에 적었던 마음 같은 게 꼭 닿길 바래요. 움직일지 몰라도 이건 아니 계속되던 진심을 말하면 널 지킬 수 있을까. 한 번만 알아주라. 거짓말 속에서도 난 웃어야 해. 아프다 내 사랑을 숨겨왔던 마음을 난 말할게. 나의 진심은 너니까. 정말 이렇게 거짓말을 싫어해. 솔직한 편이 용기가 필요하잖아. 뭐든지 네 앞에서 내 모든 걸 숨김없이 보여줄게. 난 마음이 떨리니 껍질 같은 어제들의 혼자가 된 건 아니겠죠. 지워져 버린 낙서들에 숨겨둔 진심 하나 끝내 닿길 바래요. 움직일지 몰라도 흔들림이 멈춰질 때 진심을 말하면 널 지킬 수 있을까. 한 번만 알아주라. 거짓말 속에서도 난 웃어야 해. 아프다 내 사랑을 숨겨왔던 마음을 난 말할게. 나의 진심은 너니까. 마음속에 아주 깊게 안에서 원해. 이젠 깨울래. 두렵지 않아. 너의 손에 잡은 시기 한 번만 알아주라. 노래가 끝나가도 난 웃어야 해. 사랑해 내 사랑을 숨겨왔던 마음을 난 말할게. 결국 진심은 너니까. 이따 에이콘에서 더 재밌게 해드릴게요. 바이바이. 안녕하세요. 네,
인사드리고 시작하겠습니다. 여러분, 김희! 안녕하세요, 김희입니다. 반갑습니다.